আল্লাহ পাক পরওয়ারদিগারে আলম ওই এক ফোঁডা নাপাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে লই যাইয়েরে প্রতি 40 দিন ফর ফর পরিবর্তন গইত্যে গইত্যে আল্লাহ হদ্দে, আঁই স্বয়ংসম্পূর্ণ উগ্গা সন্তান আকারে তোঁয়ার মার ফেডর ভিতর, গর্ভর ভিতর রক্ত হাবাই হাবাই নিঃশ্বাস লন ছাড়া তোঁয়ারে আঁই জীবিত রাইক্যি। তুঁই দুনিয়াত আইয়েরে চিন্তা গরর দে আঁই হত্তু হাইয়ুম, অ বন্দা, মার গর্ভর ভিতরে মার রক্ত হাবাই হাবাই যিবায় তোঁয়ারে লালন পালন গরিগিয়ে, দুনিয়াত আইয়নর ফরে তুঁই যদি সেই আল্লাহর গোলামি গইল্যে, আল্লাহ ইবায় তোঁয়ারে ন হাবাই ওয়াইস্যা মারি ফেলাইবো নাকি? নাউজুবিল্লাহ। আল্লাহ হদ্দে, না, না, অ বন্দা, তোঁয়ারে দুনিয়ার মইধ্যে আঁই যেদিন দুনিয়াত আগমন গরাই, তুঁই মনে গরিগিয়ো দে নার্সর হারণে আইস্যো ফান লার, তুঁই মনে গরিগিয়ো দে ওষুধ এবং ইনজেকশনর মাধ্যমে আইস্যো ফান লার। আল্লাহ হদ্দে নয়, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. আল্লাহ হদ্দে, বন্দা, তুঁই দুনিয়াত আইস্যো দে নয়, আঁই আল্লাহ তোঁয়ারে দুনিয়াত মার ফেডত্তুন আঁই আল্লাহ বাইর গরি দে, তুঁই কিচ্ছু ন জাইনতা, لا تعلمون شيئا. আসামি ধইত্তো চাইলে থানাত্তুন আ ফরিবো, গাড়ি নেলা ফরিবো, গাড়িত গরি আইয়েরে বেতাইল্যা অইলে বউত সময় দুঁরা-দুঁরি গরি ধরা ফরিবো। আল্লাহ হদ্দে, বন্দা, আঁই অইলাম দে وهو على كل شيء قدير. অ বন্দা, বইস্যো দে জমিন ইয়ানরে যদি অর্ডার দি, কারুইন্নারে যেভাবে ধরিগিয়ে, তোঁয়ারেও আঁই চাইলে জমিনর মইধ্যে ধঁসাই দিত ফারির। কিয়া? ولله جنود السماوات والأرض. আসমান জমিনত যত কিছু আছে, ইন বেগ্গিন আল্লাহর বাহিনী। সুবহানাল্লাহ। তইলে আঁরাত্তুন দুনিয়ার হায়াত ইয়ান শেষ গরিয়েরে যাগই ফরিবো দে, এই ডরগান অইয়ে দে মেইন। ইমানদারর ইমান আমল উন্নতি গরিত ফারিবো দে ডর ইয়ান থাইলে। হন্নান এন ইমানদার এডে হাজার হাজার ফাইবা। ফঁতে ফঁতে হাইয়ে হাইয়ে। ইতারে যদি শুধু ইমানদার হইলে আরো গুস্সা অই যাগই। কিয়া শুরু দিয়ো ফাক্কা ন হয় দে। তুই আঁরে শুধু কেন ইমানদার হইলি অইলো? আঁই কুরবানি গরু হতর কিনি ন জানস? ইতারে ফাক্কা হওয়া ফরে। এইল্যা ইমানদারর অভাব নাই। কিন্তু ইমানর যে সমস্ত দাবি আছে, ওই ইমানর দাবি ইন আদায় গরিন্যা সমাজর মইধ্যে হজন ফাইবান? 100ত নয়, 100ত একজনও ন ফাইবান, 1000র মইধ্যে আতিক্কা একজন ফাআ যাইবো দে। তইলে ইমানদারর ইমান এবং আমল ইবারে হনঅ লাভবান ন গরের কা? হদ্দে ইবার দিলর ভিতরে হতা বই গিয়ে দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়, যা কিছু গরা ফরে এডে গরিয়েরে হাই দাইয়েরে ফুরাই ফেলা, মর্গি ফুরাইয়ি, মর্গি ফুরাইয়ি। আচ্ছা, মইল্যে ফুরাই দেনে শুরু অয় দে। যারা ইমানদার, ইতারার আকিদা এবং বিশ্বাস এন অইত ন ফারিবো, মর্গি ফুরাইয়ি, এন অইত ন ফারিবো। আঁরার বিশ্বাস অইয়ে দে, মর্গি দে ইয়ান মাত্র আসল জীবনর শুরু অইয়ে দে। মরণ মানে কি? আসল জীবনর শুরু। আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে মুলুকর মইধ্যে আগদি মওতর হতা হইয়ে, الذي خلق الموت, ইয়ার ফরে হদ্দে والحياة, মৃত্যুর হতা আগে, হায়াত জীবনর হতা ফরে। কিয়া? হদ্দে মানুষর জীবন ইয়ান আইবার আগে মানুষ মাদুম আছিল, একেবারে মানুষ নঅদ্দ আছিল। আল্লাহ পাক রব্বুল আলামিনে নিজ কুদরতর হাতে দয়া গরি দরখাস্ত গরন ছাড়া, আবেদন গরন ছাড়া, এক নম্বরত আল্লায় বানাইয়ে, দুই নম্বরত বানাইয়ে দে হনে হঅর, আশরাফুল মখলুকাত মানুষ বানাইয়ে, তিন নম্বরত মানুষ বানাইয়ে হনে হঅর, মানুষর মইধ্যে শ্রেষ্ঠ মানুষ ইমানদার বানাইয়ে, আবার ইমানদার বানাইয়ে দে হনে হঅর, চতুর্থ নম্বরর মইধ্যে ইমানদারর সর্বশ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়ে। সুবহানাল্লাহ। ما نبودیم او تقاضا ما نبود، لطف تو نه گفتهٔ ما می‌شنود. آدمیت داده‌ای، بازم مسلمان کرده‌ای. ای خدا قربان شوم، احسان بر احسان کرده‌ای. ای خدا قربان شوم، احسان بر احسان کرده‌ای. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বান্দা, আঁই তুঁয়ারে বানাইবার আগে তুঁই কিচ্ছু ন আছিলা। আঁই আল্লাহ কুদরতি ভাবে, আমি আল্লাহ দয়া গরিয়েরে তুঁয়ারে বানাইয়ি। কেন কুদরতি ভাবে বানাইয়ি? অ বন্দা, তুঁই দুনিয়াত আইবার আগর এই জিনিস ইন এক্কা গরি বই বইয়েরে গবেষণা গরো না। জিন্দেগিত অহংকার গরানি ন আইবো, আরেকজনর উঅর অন্যায় গরানি ন আইবো, জুলুম গরানি ন আইবো। অ বন্দা, এক্কা গরি গবেষণা গরো, তুঁই আছিলা হডে, আমি আল্লাহ তুঁয়ারে হদিগ্গিন কুদরতর মাধ্যমে হদিগ্গিন জ্ঞান বিজ্ঞান খাডাইয়েরে তুঁয়ারে আঁই দুনিয়ার মইধ্যে আগমন গরাইয়ি। এক নম্বরর মইধ্যে তুঁই দুনিয়াত আইবার আগে অইতে দুনিয়ার মইধ্যে কি হাইবা দে ইয়ান রিজিকর এন্তেজাম তুঁয়ার মার বুকর মইধ্যে, তুঁয়ার মার সিনার মইধ্যে, মা ইবার বিয়া দিবার আগ ফইয্যন্ত আমি আল্লাহ তুঁয়ার দুনিয়ার হাইদ্যর এন্তেজাম গরি। সুবহানাল্লাহ। আল্লাহর কুদরত চঅ না। সন্তান আইজো দুনিয়াত ন আইয়্যে, আইবো দে সামনে, কিন্তু আইবার আগে অইতে দুনিয়াত আইয়ন মাত্তর সাথে সাথে ছনা বুট দিলে হাইত ফারিবো না? ইতার দাঁত আছে না? কিচ্ছু হাইত ন ফারিবো। ডাক্তর অলে মানা গরে দে, অন্তত 6 মাস 7 মাস ফইয্যন্ত মার বুকর দুধ ছাড়া আর কিছু ন হাবাইবা। তইলে মার বুকর দুধ ইয়ান সন্তান আইয়নর ফরে সৃষ্টি অইয়্যে দে নাকি বিয়া দিবার আগে অইতে আল্লায় সৃষ্টি গরি দিয়্যে? কিয়ল্লা গরি দিয়্যে দে? অ বন্দা, তুই মনে গরো দে সিএনজি চলাই চলাই হর, তুই মনে গরো দে বিদেশত গেইয়্যে দে ফুয়া উগ্গা এতল্লা হাইত ফারর, তুই মনে গরো দে সবজি তবজি বেচা কিনা গরিয়েরে হর। আল্লাহ হদ্দে, নয়, নয় অ বন্দা, তুই দুনিয়াত আইবার আগে অইতে আঁই আল্লাহ তুঁয়ার রিজিকর এন্তেজাম গরি রাইক্যি। সুবহানাল্লাহ। রিজিকর এন্তেজাম আঁই তুই দুনিয়াত আইবার আগে অইতে গরি রাইক্যি। আবার দুনিয়াত আইবার সতি, আইবার আগে অইতে আঁই হদিক্কিন কুদরত হাডাইয়ি চঅ। অ বন্দা, তুঁই একেবারে কিচ্ছু ন আছিলা। আঁই আল্লাহ তুঁয়ার বাফর ফিডত্তুন এক ফুডা ফানি তুঁয়ার মার রেহেমর ভিতরে আঁই হস্তান্তর গরিগি, শুধুমাত্র এক ফুডা ফানি। ইনরে আমি আল্লাহ তিন অন্ধকারর ভিতরে এডে লই যাইয়েরে আঁই স্থান দিয়ি। আঁর হতা নয়, আল্লাহ কোরআনে মাজিদত বয়ান ফরমার, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুঁই একেবারে হনো কিছু ন আছিলা, আজিয়া ডুয়া বিছি বিছি আঁডর, আজিয়া তুঁয়ার ভিতর অহংকার আই গিয়ই, আজিয়া তুঁই মাইনষরে মানুষ বুলি মনে ন গরর, আজিয়া তুঁই মানুষর উঅর অন্যায় গরর, জুলুম গরর। তুঁয়ার বিগত দিনর এক্কা গরি ইতিহাস চঅ না। তুঁই আছিলা দে তুঁয়ার বাফর ফিডর মইধ্যে এক ফুডা নাফাক ফানি, যেই ফানি শরীরত্তুন বাইর অইলে মানুষ ইবা উজু বানাইলেও ফাক নয়, ডাইরেক্ট গোসল গরা ফরে। এইল্লা নিকৃষ্টতম এক ফুডা নাফাক ফানিত্তুন আমি আল্লাহ ওই নাফাক ফানির ফুডা ইবারে তিন অন্ধকারর ভিতরে লই গেইয়ি। এক অন্ধকারি অইয়্যে দে মার রেহেমর অন্ধকারি, আরেক অন্ধকারি অইয়্যে দে ফেডর অন্ধকারি, আরেক অন্ধকারি অইয়্যে দে রেহেমর ভিতর স্পেশাল এক্কান গেট এবং পর্দার ভিতরে ওই এক ফুডা নাফাক ফানি ইবারে আমি আল্লাহ হস্তান্তর গরি, ইয়ার ফরে নির্দিষ্ট জাগার মইধ্যে লই যাই। ثم جعلناه نطفة في قرار مكين. আঁই আল্লাহ ইবারে আবার নির্দিষ্ট স্থান ফইয্যন্ত ফোঁছাই। শুধু তা নয়, ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر ফাতাবারাকাল্লাহু আহসানুল খালিকিন। আল্লাহ পাক পরওয়ারদিগারে আলম ওই এক ফুডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে লই যাইয়েরে ফতি 40 দিন ফর ফর ফরিবর্তন গইত্যে গইত্যে আল্লাহ হদ্দে, আঁই স্বয়ংসম্পূর্ণ উগ্গা সন্তান আকারে তোঁয়ার মার ফেডর ভিতর, গর্ভর ভিতর রক্ত হাবাই হাবাই নিঃশ্বাস লন ছাড়া তোঁয়ারে আঁই জীবিত রাইক্যি। তুঁই দুনিয়াত আইয়েরে চিন্তা গরদ্দে আঁই হত্তুন হাইয়ুম। অ বন্দা, মার গর্ভর ভিতরে মার রক্ত হাবাই হাবাই যিবায় তোঁয়ারে লালন ফালন গরিগিয়ে, দুনিয়াত আইয়নর ফরে তুঁই যদি সেই আল্লাহর গোলামি গইল্যে, আল্লাহ ইবায় তোঁয়ারে ন হাবাই ওয়াইস্যা মারি ফেলাইবো নাকি? নাউজুবিল্লাহ। আল্লাহ হদ্দে, না, না, অ বন্দা, তোঁয়ারে দুনিয়ার মইধ্যে আঁই যেদিন দুনিয়াত আগমন গরাই, তুঁই মনে গরিগিয়ো দে নার্সর হারণে আইস্যো ফান লার, তুঁই মনে গরিগিয়ো দে ওষুধ এবং ইনজেকশনর মাধ্যমে আইস্যো ফান লার। আল্লাহ হদ্দে নয়, ওয়াল্লাহু আখরাজাকুম মিন বুতুনি উম্মাহাতিকুম লা তা'লামুনা শাইআ ওয়া জাআলা লাকুমুস সামআ ওয়াল আবসারা ওয়াল আফইদা লাআল্লাকুম তাশকুরুন। আল্লাহ হদ্দে, বন্দা, তুঁই দুনিয়াত আইস্যো দে নয়, আঁই আল্লাহ তোঁয়ারে দুনিয়াত মার ফেডত্তুন আঁই আল্লাহ বাইর গরি দে। তুঁই কিচ্ছু ন জাইনতা, লা তা'লামুনা শাইআ, কিছু ন জাইনতা, এমন দুর্বল আছিলা দে, তোঁয়াত্তুন ভাত হাইবাল্লা উগ্গা দাঁতত্তু ন উডে, এন দুর্বল আছিলা দে, মুসায় হঁরাদ্দে ইয়ান জবানে মুখে উচ্চারণ গরি হইতে ন ফারর। এমন দুর্বল আছিলা দে, ফেশাব গরি দিয়ো দে ইয়ানও হইত ন জানর, কিচ্ছু ন জাইনতা তুঁই, শুধুমাত্র একখান ডিগ্রি তোঁয়াত্তুন আছিল, ইয়ান অইয়্যে দে তুঁই হাঁদিতা। শুধুমাত্র এক্কু হাঁদানির মাধ্যমে আমি আল্লাহ তোঁয়ার মা বাপ দুনোজনর সমন্বয়ে এন ভাবে তোঁয়ারে লালন ফালন গরিগি দে। অ বন্দা, তুঁই যত বড় অইতে লাইগ্যো, তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা বাফে ফুরা গরে। বেগ্গিন মা বাফর মাধ্যমে আঁই আল্লাহ ফুরা গরাইদ্দে। আর নইলে চঅন না, দুনিয়ার মইধ্যে হনো মা বাফে সন্তান লালন ফালন গরিবার সতি এই নিয়তে ন গরে দে, বুড়া হালিত আঁরে ন হাবাইবো না, আঁই হাবাই দিই, কি অইতো? এইল্যা নিয়ত ন যায় মা বাফত্তু। মা বাফে যিন গরে, ইন আন্তরিকতা এবং মুহাব্বত লইয়েরে গরে। আর মার মুহাব্বত যিয়ান আছে, ইয়ান তো দুনিয়াত আইবার আগে অইতে। মার মুহাব্বত দুনিয়াত আইবার আগে অইতে। এতল্লা বউত সময় দেহা যায় দে, ডাক্তরে যদি এন হয়, হদ্দে উয়া, সন্তানর দে মা এহন দুনোজনত্তু হনো একজন রিস্ক অই গিয়ে, তুঁই সন্তান চঅ নে মা চঅ, তহন বেগ্গুনে হয় দে, গাছ তাইলে গুলার অভাব আছে না, মা তো সন্তান গেলে অই যকগই। কিন্তু ওই মা ইবা যেত্তে উস্তা হিলি ইবাত্তু যদি ফুসার লয়, ইবা হদ্দে প্রয়োজনে আঁই যাইগই, আঁর সন্তান দুনিয়াত আইয়ুক। এই যে ইবা সন্তানরে ন দেহে, ন দেইয়েরও এদিক্কিন আন্তরিকতা মুহাব্বত বই ফরি ফরি অইয়ে দে নাকি? নয়, নয়। আল্লাহ হদ্দে নাই, ঢালি দিয়ে দে কলবত। তোঁয়ার মা বাফ দুনোজনরে যদি তোঁয়ারার আন্তরিকতা মুহাব্বত ইন যদি আঁই আল্লাহ ন দিতাম, হনোদিন হনো মা বাফে সন্তান লালন ফালন ন গইত্যো। আল্লাহ হদ্দে, বন্দা, আঁই ইয়ার বাদ দি তোঁয়ারে যেদিক্কিন নিয়ামত দান গরিগি, চক্ষু দান গরিগি চাইবাল্লাই, হান দান গরিগি শ্রবণ গরিবাল্লাই, অন্তর দান গরিগি জিনিস বুঝি লইবাল্লাই, ইন বেগ্গিন আঁই আল্লাহ তোঁয়ারে দান গরিগি দে, একখানল্লাইও তুঁই দরখাস্ত ন গরো। হনকিয়ায় ন হঅ, ও আল্লাহ, আঁরে এক্কা হান দঅ, আঁরে এক্কা চোখ দঅ, হনকিয়ায় হইয়ে নে? ন মাতর। হঅন ছাড়া দিয়ে, আবার দিবার সতি এন ভাবে দিয়ে দে, এন ভাবে দিয়ে দে, ফিট গইত্যে, আঁরার শরীরর গঠন ফিট গইত্যে এন ভাবে গরিগিয়ে দে। এডে হনো ঢাকদি অফুরন আছে না? যদি চোখ, এডে বাম ঠেঙত চোখ, নাক ইবা ডান ঠেঙত, গাল্লান ফিছদি অইতো, এবার ভাত হাইবার সতি হতন লাইতো? ভাতর গরাস ইবা লই আগে চোখরে দেহা, এডে কেডা টেডা আছে না? আবার ইন্দি নাকরে ডা, মানে বাস টাস অইয়ে নে? আবার ইক্কা ফিছে লই যে গালত্তে। এক গরাস ভাত হাইতে হতক্ষণ সময় লাইতো? দেখিও নি? আল্লাহ হদ্দে বন্দা, তুই আঁরে চিনিবাল্লাই, আঁরে বুঝিবাল্লাই মাদ্রাসাত ফড়িত ন ফারস, অসুবিধা নাই। School, college, varsity হনো মিক্কা যাইত ন ফারস, অসুবিধা নাই। وفي أنفسكم أفلا تبصرون। ও বন্দা, আঁই তোরে শরীলর যে গঠন দান গইর্গি, এই গঠন মিল লইয়েরে তুই যদি গবেষণা গরস, আমি আল্লাহর পরিচয় ফাবি, আমি আল্লাহর পরিচয় ফাবি। যেতুক্কুন গাছ আছে, গাছর গুলাও জুজা, ফাতাও জুজা, প্রত্যেকটা গাছর ফাতার মইধ্যে আমি আল্লাহর পরিচয় লুকায়িত আছে। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, আঁই দুনিয়ার মইধ্যে তোঁয়ারে বানাইয়েরে সাথে সাথে তোঁয়ারে আঁই আল্লাহ এক্কান ডিগ্রি দান গইর্গি, হাঁদানির ডিগ্রি। ওই হাঁদানির ডিগ্রির মাধ্যমে আঁই আল্লাহ তোঁয়ার মা বাপ দুনোজনর কলবত এন ভাবে মহব্বত ঢালি দিয়ি দে, তোঁয়াত্তুন যে হনো কিছু প্রয়োজন অইলে মুখে হই ন ফাইল্লেও হাঁদনর সাথে সাথে তোঁয়ার মা বাফে তোঁয়ার প্রয়োজন ফুরা গরি দে। ইন আঁই আল্লাহ দান গইর্গি দে, অইন্য হনিক্কা নয়, অইন্য হনো ভার্সিটিত যাইয়েরে বাফে এদ্দে মায়ে শিকি আইস্যে দে নয়, ফোয়াত্তু হন টাইমত কি লাগে দে, ইন শিকি আইস্যে দে নয়। ইন আঁই আল্লাহ তোরে উগ্গা হাঁদানি দিয়ি, ইতারার অন্তরর মইধ্যে জবরদস্ত মহব্বত ঢালি দিয়ি, এই দুনিয়ার সমন্বয়ে তুঁই একেবারে দুর্বল আছিলা দে, শুয়াত্তুন উডিত ন ফারো দে এতদিন, আঁই আল্লাহ তোঁয়ারে সুন্দরভাবে লালন পালন ন গরি? ইন বেগ্গিন আঁর ন? তো আঁই যদি এদিন হষ্ট গরি, আঁই যদি এদিক্কিন দয়া গরিয়েরে তোঁয়ারে লালন পালন গর্গি, বানাইয়ি, ন খুঁজো, এদিক্কিন নিয়ামত দান গর্গি, এন ভাবে ফিট গর্গি দে, এনে ভাত হাইবার সদি, ইয়ত গাল, ইয়ত নাক, ইয়ত চোখ, চোখে চাইয়েরে কেডা তেডা চার, নাকর ইক্কা আনিলে মাত্র নাকে আওয়াজ দি গেরানি বেলর, এদ্দুরত গালত ঢুকাই দে, সহজ অইবল্লাই বুলিয়েরে। অখন ইন বেগ্গিন আঁই গর্গি দে, তুই আঁরে দরহাস্ত গর্গিলি নি? তুই আঁরে হইয়স না, ও আঁর ঠেঙর তলদি এক্কা গরি ফাডার নান সেপ্টা গরি দঅ, আঁইট্টে হষ্ট ন অয় ফান। যদি উটর নান ইবা যদি গুলগুইল্লা অইলে দুনিয়াত কি আঁডি ফারিবো না, এক দুঁরানো ফরিবো না? ফরি ন যাইবো? কিরে? আল্লাহ হদ্দে তোর প্রত্যেকটা শরীলর অঙ্গ প্রত্যঙ্গ ইন আঁই এন ভাবে ফিট গর্গি। তইলে আঁরে দেবি। يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك। আল্লাহ হদ্দে, ও বন্দা, হন জিনিস্সানে তোরে আঁত্তুন দূরে ঠেলি দিল, হন জিনিস্সানে আঁত্তুন তোরে ধুকাত মইধ্যে রাইয়েরে আঁত্তুন দূরে ঠেলি দিল? তুই এক্কা গরি চিন্তা গরি চাস না, দুনিয়ার মইধ্যে তোর হনো অস্তিত্ব ন আছিল। আঁই আল্লাহ দয়া গরি তোরে দুনিয়াত ফাটাইয়ি, তুই হনো কিছু আঁত্তু ন খুঁজস, খুঁজন ছাড়া এদিক্কিন নিয়ামত দিলাম। আঁই আল্লাহ নিয়ামত ইন ফিট গইত্তে এন ভাবে গর্গি দে, তোত্তুন দুনিয়াত চলাফিরা গইত্তে সহজ অয় ফান। ও বন্দা, আঁই বেগ্গিন গরনর ফরও শুধুমাত্র তোরে হইয়ি দে কি, اعبدوا ربكم, আঁরে এক বুলি স্বীকার গরি, গোলামি আঁর গর, আঁর এবাদতটান গর, তোর হাম অইয়্যে দে এবাদত গরন। আমি আল্লাহ সমগ্র পৃথিবীর যত সৃষ্টি বস্তু আছে, ইন বেগ্গিনরে তোঁয়ার খেদমতত নিয়োজিত গরি দিয়ুম। সুবহানাল্লাহ। আঁরার হাম অইয়্যে দে, ও বন্দা, বই বইয়েরে গোলামি গরো গই, আল্লাহর গোলামি গরো। একজনে চার দোয়ানত বই বই টেলিভিশন চাই থাহন, হ্যাঁ? ছক্কা খেলা হন, জুয়া খেলা হন, সমস্ত অন্যায় অত্যাচার ইনর মইধ্যে লিপ্ত থাহন। ইনল্লাই আঁরা অনরে বানাইয়্যি দে ন। ইনল্লাই বানাইয়্যি দে ন। ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব অইবো। এডে যাইয়েরে আবার বুঝো থাইবো। ও মারে, হুজুর তো না হইল তো এরা। আহা, তা আল্লাহরে কি হইবো আল্লাহ? আর এক্কা গরি, এই আরেক সপ্তাহ লাগা এক্কা গরি দুনিয়াত ফাটাও চাই। কি আল্লাহ? نجب دعوتك। মসজিদত্তুন নতুন আইলে মার। বউত কিন্তু এর ভিতরে। ইয়া টানিয়েরে ঢুকাই ন ফারে। ইয়া আল্লাহরে হইবো যে কি? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. কিয়ামতর ময়দানত যেত্তে নাকি জাহান্নামি অলে জাহান্নামর ভয়াবহ আজাব ইন দেইবো, জাহান্নামর মইধ্যে জাহান্নামি অলরে নিক্ষেপ গরের দিন যেত্তে দেইবো, ইতারা বলে আল্লাহর হাঁছে দরখাস্ত গরিবো, পরওয়ারদেগারে আলম, أخرنا إلى أجل قريب, আঁরারে অল্প সময় দঅ, আবার এক্কা গরি দুনিয়াত ফাঠন, نجب دعوتك ونتبع الرسل। ও আল্লাহ, অনে যদি আবার এক সপ্তার লাই দুনিয়াত ফাঠাইলে, আঁরা অনর হতা সম্পূর্ণভাবে ফালন গরিয়ুম, পৃথিবীত হনো মন্ত্রতন্ত্র ন মাইন্যুম, শুধুমাত্র আল্লাহর নবীর আদর্শ মাইন্যুম। ও আল্লাহ, আঁরারে আবার এক্কা সুযোগ দঅ। আল্লাহ হদ্দে না, দুনিয়ায়ও একবার, আখেরাতত একবার, কবরও একবার। ইনরে দুনিয়াত এসএসসি ফরীক্ষা মনে ন গরিবো, একবার ফেল গেলে আবার ট্রাই গরি আগামী বছর দিলে অই যাইবোই। না, না, দুনিয়া ইন একবার, কবর একবার, হাশর একবার, পুলসেরাত একবার, আখেরাতর কার্যক্রম অইবো দে একদিন কিয়ামতর ময়দানত। এতল্লাই যা কিছু গরা ফরে, এত্তুন যদি গরিয়েরে ন যঅ অয়, অডে যাইয়েরে আর আফসোস গরিয়েরেও লাভ অইতো নয়। এতল্লাই সবচেয়ে সফল কাম, চালাক মানুষ হন্না? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লাহর পয়গম্বর বয়ান ফরমার, হদ্দে চালাক হারে হয় চিনো নে? আঁরা চালাক হারে হই? না, মিছা হতা জানে দে ইতারে, ধুকাবাজি গরে দে ইতারে। তো ধুকাবাজি গরি গরি ফইসা হামাইয়ে আনত্তে। যিবা যত মাইনষরে বেশি ধুকা দিজ্জে নে, আঁরা মনে গরি দে ইতে বেশি চালাক। হদ্দে ইতারে শুকুর হো বেশি চালাক। কেনে? রমজানত হদ্দে আঁর দোয়ানত আছিল দে। কেনে কেনে কাস্টমার হদ্দে উনরে বিলাই দে। 300 টিক্কা কিনে, ইতে 1700 টিক্কা কিনে, হই 2000 টিক্কা ধরে বেচে। কেন চালাক? চালাক হদ্দে হারে? মাইনষরে ধুকা দের দে ইবারে। আর ওই বৈতরণীর ফুয়া, আব্দুল গফুরর ফুয়া, বেকুব তা হড়াইলে বেকুব তা আইনে। আঁরা এদিন দে দোয়ানত এদুন মাইনষে শিখাই দিতে, এহন মিছা হতা হইবল্লাই। তুই মিছা হতা ন হঅ? ইতে বেকুব। আল্লাহর পয়গম্বরে চালাক হারে হর, আঁই হারে হর? আল্লাহর পয়গম্বরে চালাক হদ্দে হারে, الكيس من دان نفسه وعمل لما بعد الموت. আল্লাহর পয়গম্বরে বয়ান ফরমার, চালাক অইয়ে দে ওই ব্যক্তি, যিবা মন চাই জিন্দেগি ন গরে। من دان نفسه মানি যিবা মন মতো ন চলে। যেন মনে হয়, যিয়ান বুঝত আইস্যে, ইয়ান গরি ফেলাই দিবা চালাক। যিবা হনো এক্কান হতা হইতে, হনো এক্কান হাজ গইত্তে এক্কা গরি থরক খায়। চিন্তা গরে, কি চিন্তা গরে দে? এই যে আঁই হতা এক্কান হইর, হতা ইয়ান হনো মিছা হতা নি চিন্তা গরে। আঁর এই হতা ইয়ানর দ্বারা হনো ফরবর্তী যাইয়েরে উগ্গুয়া নিরীহ মানুষ সাজা ফাইবো নি চিন্তা গরে। আঁর সাক্ষীর দ্বারা হনো নির্দোষ মানুষ ফাঁসি দি ফেলাইবো নি চিন্তা গরে। আঁর এই হতার দ্বারা ভাইয়ে ভাইয়ে হনো বাজি যাইবো নি চিন্তা গরে। এইল্লা হনো হতা হইবার আগদি যিবা চিন্তা গরে, মন মতো ন হয়, হনো হাজ গরিবার আগদি চিন্তা গরে, এই হাজ ইয়ান গরিদ্দে না, সুদ খাইদ্দে না, ঘুষ খাইদ্দে না, বইনরে তরহাত্তু মাহরুম গরিদ্দে না, ভাই উগ্গুয়ায় লেহাফরা ন জানে দে ঠগাইয়েরে 4 ঘন্টা লইদ্দে না, দোয়ান এক্কানত্তুন বাইক্কা গরিয়েরে ইয়ানত আর ন যাইদ্দে না, ইন বেগ্গিন হনো আঁত্তুন আবার ফরদি উজাই দিয়া ফরিবো নি, এইল্লা এক্কান চিন্তা রাহিয়েরে যারা নাকি মন মতো ন চলে, আল্লাহর পয়গম্বরে বয়ান ফরমার, উন অইয়ে দে পৃথিবীর সবচাইতে বড় চালাক। আর কি? وعمل لما بعد الموت. দুনিয়া যেদ্দুর গরিত ফারে গরি গিয়ে, কিন্তু মৃত্যুর ফরল্লাই সম্পূর্ণভাবে আমল গরি গিয়ে। ইয়া দুনিয়া যিয়ান আছে, ইয়ান অনে যেদ্দুর চেষ্টা গরিবান গরন, ফাইবান দে তকদির অনুযায়ী, নসিবত যা আছে তা। কিন্তু আখেরাত ইয়ান তকদির লই নয়, ইয়ান তদবিরর উঅর। আঁরার দেশত বউত মানুষ আছে দে, ইতারে যদি হইলে, কিরোটা চইন্না, এন ইন্দি মসজিদত নামাজ চলে, চলছে না, নামাজ ফরি আইবো। আজিয়া কি বার? মঙ্গলবার। বুধ, বিশি, আর দুদিনে না। ঘর, আঁই ন জানি নি? দুদিন বাদে আঁই ন জানি নি? ইতা হঅ। তই ইতারে যদি হইলে, কিরোটা, নোয়াজ কি শুক্রবার লাগে শুধু? চল, এহন চল, আয়। ইতে কি হয়? বেশ, যার নোয়াজ তার লাই। বেশি টানাটানি গইল্লে, বেশি চাবাচাবি গইল্লে, শুক্রবারে জুমাত ন যাইম দে। এই, ইতারে হনো এক্কান আমল গরিবার হতা হইলে, ও দুনিয়াত থাইতে কিছু গরিয়েরে য, আল্লার হাঁছে যাইয়েরে আর নইলে ধরা হাই যাইবা গই। এন হইলে ইতে ফিছে যাগই। আরো কি হয়? নসিবত যা আছে অইবো রে, দেহা যাইবো নে। নাউজুবিল্লাহ। দুনিয়া চলিবো দে তকদিরর উঅর, অর্থাৎ অনে যেদ্দুর দুনিয়া তুয়াইবান তুয়ন, যেদিন হামাইতো চাইবান চন, ফাইবান দে হদ্দুর, যেদ্দুর আল্লায় নসিবত রাইক্যে এদ্দুর। কিন্তু আখেরাত ইয়ান তকদিরর উঅর হই বই থাইলে হাম ন অইবো। অ, নসিবত থাইলে ফাইয়ুম, ন থাইলে ন ফাইয়ুম। ইন দুনিয়ার কে বেলা, এন হইলে ফারিবা। অতে এদিন নোয়াজ, দোয়া, হজ, যাকাত, রোজা, এদিন তসবিহ, তাহলিল, কোরআন তেলাওয়াত, ইন কিত্তলা? নসিবত বেহেস্ত থাইলে এন ফাইয়ুম, অন ফাইয়ুম। নাউজুবিল্লাহ। না, না, তকদির ইবা চলিবো দে দুনিয়াবি মুআমালা। আখেরাতর ইন তকদিরর ইয়ান বিশ্বাস গরন নান ইমানর অঙ্গ দে, কিন্তু আখেরাতল্লা চেষ্টা চালাই যন ইয়ান ইমানদারর বৈশিষ্ট্য। ইমানদারর বৈশিষ্ট্য। যে যত বেশি দুনিয়াত থাইতে আমল গরিবো, ইবার আখেরাতর ফথ তত বেশি সুগম অইবো। ইবারে রসুলে হদ্দে চালাক। হন্নুয়া? যিবা মন মতো ন চলে, আখেরাতল্লাই আমল গরে, ইবা অইয়্যে দে এক নম্বরর চালাক। বেকুব হারে হয়? ওয়াল আজিজু মান আতবাআ নাফসাহু হাওয়াহা ওয়া তামান্না আলাল্লাহ, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। আল্লার পয়গম্বরে বয়ান ফরমার, বেকুব অইয়্যে দে ওই মানুষ, যিবা মন মতো চলে, যেন মনে হয় এন গরে, হনিকার কমান্ড মাইনতো ন চায়, কোরআন হাদিসর কমান্ড মাইনতো ন চায়, ওলামায়ে কেরামর হতা মাইনতো ন চায়, যাত্তু যেন মনে হয় এন গরে, যিয়ান বুঝত তাই ইয়ান গরে, কোরআন হাদিসর হতা অনুযায়ী ন চলে, ওলামায়ে কেরামে হনো হতা হইলে প্রতিপক্ষ ভাবিয়েরে আরো শত্রুতামি গরে। নাউজুবিল্লাহ। আরো প্রতিপক্ষ ভাবে। হদে মৌলভী ইবা, হদে আঁরে ঠেস মারি হইয়্যে দে বান্দা। তোরে কে ঠেস মারা ফরে, তুই হন সাইজ? তোত্তু বুঝা ফরিবো দে। হতা যিয়ান হইয়্যে, দুষ ইয়ান যদি আঁর ভিতর থাহে দে অয়, হুজুরর হোয়ানির দ্বারায় আঁরে যদি সংশোধন গরি দে, অন্তত দুনিয়াত হইয়েরে সংশোধন গরি লইয়্যে দে ইয়ান আল্লাহ। ও সাহাবা বেজা না, হুজুর, অনে ওদিন ওয়াজ গইজ্জন দে, অনে যেদিক্কিন এডে দুষর হতা হইয়্যন, আঁত্তু বউত এইল্লা দুষ আছিল দে, আঁই সংশোধন অই গিয়ি গই। আজিয়া যদি সংশোধন ন অইলে আঁত্তু জাহান্নামত যা ফইত্তো, অনে আঁর বউত বড় উপকার গইজ্জন, উগ্গা চা হন। ইয়ে গরে কি? হদে আঁরে হইয়্যে দে আল্লাহ, তো তোরে হই কেনে দে? ওয়াল আজিজু মান আতবাআ নাফসাহু হাওয়াহা ওয়া তামান্না আলাল্লাহ। বেকুব অইয়্যে দে ওই মানুষ, যিবা মন মতো চলে, আরো কিয়া কিছু হইলে, ওয়া তামান্না আলাল্লাহ, আল্লার উঅর আশা গরি বই যায়। নমাজ ফইত্তো হইলে হয়তো শুক্রবার আইয়ো, আবার বেশি জোর গইল্লে হয়তো শুক্রবারও ন যাইয়ো। রোজা থাইতে হইলে হয়তো 30 রোজা বেগ্গুনত্তু থাআ ফরে নে। জকাত দিতে হইলে হয় দে আঁত্তু দুয়া টিঁয়া অইয়্যে বুলি ট্যাক্স দিয়া ফরে দে না, নাউজুবিল্লাহ। কোরআন শরীফ ফইত্তো হইলে হয় দে আঁই ফরিত ন জানি, আঁই ফরিত ন জানি। দুনিয়াত বেগ্গিন শিক্কি, শুধু আল্লার কোরআন ন শিকি দে। ইয়াত্তুন বড় নিমক হারাম পৃথিবীত আর নাই। তুই বেগ্গিন শিক্কস, শুধু আল্লার কোরআনর বেলাত আঁই ন জানি। মোবাইলত গেম জানস নে বেইফুত? কেন জানি নে, গত মাসত 6000 টিঁয়া ফাইয়্যি। জুয়া খেলা জানস নে? হদে কেন জানি নে, আঁল্লা কিয়াই ন ফারে। মাইনষরে ধুকা দিত জানস নে? হদে আঁর নান ধুকাবাজ আর কিয়া নাই। তুই বেগ্গিন জানস, শুধুমাত্র কোরআন্না শুদ্ধ গরি ফরি জানস না? হদ্দে এত ন জানি, তুই কিছু ন জানস। ও ভাইঅল, মুরব্বিঅল, হতা গম গরি দিলর হানে ফুন গই। আল্লায় আঁরার নবীরে পৃথিবীত আগমন গরাইয়ে, আঁরার নবীরে দুনিয়ার মইধ্যে ফাটাইয়ে, নবুয়তর কর্মসূচি অইয়ে দে চাইরগান, চাইরগান কর্মসূচির প্রথম নম্বর অইয়ে দে ইয়াতলু আলাইহিম আয়াতিক। অ বন্দা, তফসির, তর্জমা, তশরিহ, সমস্ত কিছু ইন অইয়ে দে 2 নম্বরত। আগদি নফস কোরআনে মজিদর তেলাওয়াত যিয়ান আছে, বিশুদ্ধভাবে কোরআনর তেলাওয়াত শিকি লঅ গই। যারা বুড়ো গিয়ো গই, এহনো যদি শিকিবার আগ্রহ তাইলে শিকিবল্লাই চেষ্টা গরো। কিয়া, এক হাদিসর মইধ্যে আছে দে, যদিও বা মুহাদ্দিসিনে কেরাম অলে ইবারে জয়ীফ বুলি হইয়ে, কিন্তু লাকিন ইয়ামালু বিল হাদিসিজ জয়ীফি ফি ফাজাইলিল আমাল। কিন্তু আল্লাহর পয়গম্বরর হাদিসর মইধ্যে আছে, হনো উগ্গা বয়স্ক মানুষ, বুড়া মানুষ, ছোডবেলার মইধ্যে কোরআন শিকিত ন ফারে, বুড়া অবস্থার মইধ্যে ইবাত্তুন আতিক্কা বুঝত আইস্যে, হায়রে, দুনিয়ার মইধ্যে জাগা জমিনর হজ বুঝি, ব্যবসা বুঝি, খেত হলা বুঝি, সমস্ত কিছু বেগ্গিন বুঝি, বেগ্গিন জানি, আল্লাহর কোরআন্না কেন শুদ্ধ গরি ফরিত ন জানি। এই বুঝত আইয়েরে ইবা ফরাফরি আরম্ভ গরি দিয়ে, শিকা আরম্ভ গরি দিয়ে, হদ্দুর শিকিয়েরে ইবা বলে মারা গেইয়ে, বয়স অই হায়াতে কুলাইত ন ফারে। বুড়ো গিয়ে, বুড়া হালে কোরআন শিকা আরম্ভ গরি কিছুদিন বাদে মারা গেইয়ে।